12వ అంతర్జాతీయ యోగా దినోత్సవాన్ని పురస్కరించుకొని మంచిర్యాల పట్టణంలోని హైటెక్ సిటీలో ఉన్న ఓపెన్ జిమ్ పార్కులో ఈరోజు ఉదయం యోగా అవగాహన కార్యక్రమం నిర్వహించారు. మైత్రి యోగా మరియు ప్రకృతి చికిత్స కేంద్రం మరియు వాకర్స్ అసోసియేషన్ హైటెక్ సిటీ సంయుక్త ఆధ్వర్యంలో ఈ కార్యక్రమం జరిగింది. ఈ సందర్భంగా మైత్రి యోగా మరియు ప్రకృతి చికిత్స కేంద్రం వ్యవస్థాపకులు, ప్రకృతి చికిత్స మరియు యోగా నిపుణులు డాక్టర్ కెఎన్ సుకుమార్ పాల్గొన్న వారికి యోగా ప్రాముఖ్యతను వివరించారు. వాకింగ్, జిమ్, వ్యాయామాలు, క్రీడలు వంటి ఇతర శారీరక కార్యకలాపాలతో పోల్చినప్పుడు యోగా యొక్క ప్రత్యేకత, శారీరక మానసిక ఆరోగ్యంపై దాని సమగ్ర ప్రభావం గురించి ఆయన అవగాహన కల్పించారు.